އާދެ، އޭދަފުށި ކަޕް 2024 މުބާރާތުގެ ފައިނަލްގެ ދެވަނަ ޖާގަ މި ހޯދީ ވެލާ ސްޕޯޓްސް ކްލަބް. ސެމީ ފައިނަލްގަ އެންމެ ފަހުގެ ޗެމްޕިއަން ހުސްދޮންގާ ވަރަށް ވާދަވެރި ކުޅުމެއް ފެނިގެން މިދިޔައީ. މެޗުގެ 90 ވަނަ މިނިޓާ ހިސާބަށް ލަނޑެއް ނުޖެހި ދެ ޓީމް އެއްވަރުވެފަ އޮތީ. 90 ވަނަ މިނިޓުގަ އިޝާން މުހައްމަދު، އާދެ، ސައްޓު ކާމިޔާބުކުރި ގޯލާ އެކީގަ މެޗު މޮޅުވެގެން ވެލާ ސްޕޯޓްސް ކްލަބް މުބާރާތުގެ ފައިނަލްގެ ދެވަނަ ޖާގަ ހޯދި. ފައިނަލަށް މި ވެލާ ނިކުންނައިރުގަ ފާހަގަކޮށްލަންޖެހެނީ ލީގު ބުރުގަ އިރުމަތި އެފްސީއާ ވާދަކުރި މެޗު 1-0ކުން އިރުމަތި އެފްސީ ކާމިޔާބު ކޮށްފައި. އިރުމަތި އެފްސީއަކީ މުބާރާތުގެ ސީދާ ޖާގަ، ފައިނަލްގެ ސީދާ ޖާގަ ލީގު ބުރުގެ އެއްވަނަ ޓީމްގެ ގޮތުގަ ހޯދާ ޓީމް. އެހެންނަމަވެސް ފައިނަލް މެޗަށް ދާއިރުގަ މުޅިން ތަފާތު މެޗެއް ފެނިގެން ދާނެ ކަމަށް ކޯޗު ވެސް ގަބޫލު ކުރަނީ. މުޅި މެޗަށް ބަލާއިރުގަ މީގަ ފާހަގަކުރެވުނީ ކުޅުންތެރިންގެ ވަރުބަލިކަން ވަރަށް ބޮޑު. ކޮންމެސް 24 ގަޑިއިރަކުން މެޗެއް ކުޅެމުން ކުޅެމުން މި ހިސާބަށް އައިއިރުގަ ހަމަ ހަގީގަތުގައި ކުޅުންތެރިންގެ ލޮޑުކަމާ ވަރުބަލިކަމާ އެކީގަވެސް ރަނގަޅު މެޗެއް ފެނިގެން ދިޔަކަން ފާހަގަކުރަން. އަޅުގަނޑު އަސްލު ހަގީގަތަށް ބުނަންޏާ އަނެއް ވިންނަކަށް އަސްލު އުއްމީދު ކުރީ. ދެން އެކަމަކު މެޗު ޑިސައިޑް ކުރަން ހަމަ ފުރަތަމަ ހާފުގަވެސް ވަރަށް ބައިވަރު ޗާންސް ލިބިފައި ދިޔައީ. ދެން އެހެންވީމަ އަނެއްހެން ބުނަންޏާ އެވްރެޖްކޮށް ބުނަންޏާ ހަމަ ވަރުގަދަ ޓީމެއް ހުސްދޮންގަކީ. އެހެންވީމަ މި ރިޒަލްޓް ހަމަ ހިތްހަމަ ޖެހޭ ބުނަން. އެ ވާގޮތަކީ އަހަރުން އަތުގަ ބަދަލުކޮށްލާނެ މީހަކު ނެތުމާ، ދެން އިންޖަރީތައް ގިނަވުމާ ކަހަލަ ކަންތައްތައް މި ހުންނަނީ. އަހަރުމެން ދެން މެކްސިމަމް ދީގެން މިނީ. އާދެ، މި މުބާރާތް ގާތްގަނޑަކަށް ނިމުމަކާ ހިސާބަށް މި ހުކުރު ދުވަހު ހަވީރު ފައިނަލް މެޗު މިއޮތީ. ފައިނަލް މެޗުގަ ވާދަކުރާނީ އިރުމަތި އެފްސީ އަދި ވެލާ ސްޕޯޓްސް ކްލަބް.